ค้งตีข่าวแล้วพี่น้อง อัปเดตคอกหมูจ้า เฮือนหมูนี่ดีกว่าเฮือนคนจ้า เฮือนคนนี่จักสิล่มมื้อใดพี่น้อง เพื่อแล้วนี่สิบ่เบิดสี่ผู้บ่คะ หลักสี่ผู้บ่คะ 40 พัน ตอนนี้ก็ 20,000 กว่าแล้วซื้ออุปกรณ์นี่นะ เพื่อให้ค่าสร้างนำอีก อันนี้ตีข่าวมื้ออื่นกับมุงเนาะ มุงแล้วก็มาเทพื้น เทพื้นแล้วก็สิให้เพิ่นขุดบ่อให้อีกวาง ขุดบ่อแล้วก็ก่อกั้นไว้ เฮ็ดเป็นสองห้องเลย กั้นไว้เลย อันนี้ก็ยังไม่ได้ออกไปทางไหนจ้า จะตามถามอำมาลาค่ะว่าเมื่อคืนเป็นจังไดน้อ ลงมาหลายเทื่อหลายทีแล้วก็เป็นอะไรบ่มีหยังเกิดขึ้นค่ะ นางบอกว่านอนกรนตาดตาด นางถืกหวย นางก็สิว่าฉลองวันเกิดนางละมื้ออื่นพี่น้องเอ้ย มื้ออื่นก็วันเกิดอำมาลาวันที่ 4 นะคะ เดือนนี้วันเกิดเจซีพร้อมอีก โอ้ย แต่ว่าคือสิบ่ได้จัดดอกค่ะ หมดงบแล้ว บ่ได้กินได้หยังดอก หมดงบไปนำคอกหมูนี่ละเบิด นี่ 9 โมงจะ 10 โมงแล้วจ้า ครึมๆ อยู่นะ เป็นครึมๆ อยู่มื้อนี้อากาศ งัวก็บ่ได้ไปไสมาไส บ่ลงไปหากินเฟืองพุ้นสู จ่อยนะ เบิ่งแหน่พุ้น เหลือแต่ซี่โครงแหละ พัน บ่แม่นพันเนื้อจ้ะ พันอันดุ พันโครง งัวนี่นะคะ ซ่ำนี่นะบ่ได้ งัวอันลำไยน่ะได้ 1,000 งัวตัวละพัน พี่น้องเอ้ย หมดอีแม่มันก็ อีแม่ก็คือว่าแล้ว บ่ได้มีฮอดเนื้อ ไปๆ ลงไปหากินเฟืองพุ้น คันปล่อยไปกับเขาแต่ฮ้านเขา เว้าคือเพิ่นมีเงินไปซื้อนี่ กวนแต่ฮ้านเขา ฮ้านขายของเขา ปากสิมีหยังให้สะเปิ้นกิน พวกเธอเป็นวัวนะจ๊ะ เธอจะเข้าร้านค้าไม่มีตังค์ไปซื้อเด้อจ้ะ ง่ามากินเฟืองนี่แหละ เอาหยังมาอ้วนจ๊ะ กินแต่เฟืองแห้งนี่แหละ ไปหาเจ้าของเขา อ่ะ มาพี่ มากระโดดแล้วว่ามันคาคอเด้อนางเด้อ เออ กระโดดคาคอนี่ตายเลยนะคะ ไปหากินเฟืองนี่แหละ ค้างไว้อยู่แต่ในคอกนี่แล้ว จักสิกินหยัง นางอันนี้นะ ตั้งท้องอีกเลยได้นี่นะ ตั้งท้องอีกเลยนะ อันนี้ลูกชายจนออกนมแล้วก็จ่อยเลยเด้นี่ เมื่อก่อนนี่นะ พี่น้องเอ้ย ซ่ำนี่นะ ตัวละหมื่นละงัวนะ เดี๋ยวนี้น่ะเหรอ 5,000 ได้อยู่บ่ บ่ได้ดอก ไม่ได้จ้ะ ราคางัวสามารถตกต่ำกระดอกกระเดี้ยแท้ บัดขายหมูตัวเดียว 70 กิโลก็ได้เงิน 5-6 พัน มื้อนั้นน้องสาวหมูเพิ่นมันอันเจ็บขาแล้วเพิ่นคั่วมาให้ เอายายตูนไปขายตลาด ก็ยังได้เงิน 6,000 ปลาย หมูเป็นราคาจ้า กิโลละ 90 บาท เฮามาเลี้ยงนี่ก็จะเป็นจังได๋แหละ ตามหาไก่แม่ดำบ่เห็น พี่น้องเอ้ย จักไปไข่อยู่สิใด บ่แม่นไปหาไข่อยู่เฮือนพ่อใหญ่ป้องพุ้นบ่ ไก่ก็ไข่สนั่นหวั่นไหวอยู่ บายไป ลงไปหากินเฟืองพุ้น ไปหากวนฮ้านเขา แต่ว่าน้ำขึ้นมากินอยู่เฮือน เปิดน้ำให้กินน้ำหนอง นางบ่กินแล้วจ้า เห็นว่าจะจ่อยจังซี่ก็นางก็กินสะอาดนะคะ หมู่แต่นางบ่อยากว่ากินน้ำเป๊ปซี่พุ้น อ้าว ระวังมันคาคอเด้อ หางจริตจรัดอยู่ งัวก็ซ่ำแบ้ อ้าว อ้าว ตื่นอิหยังบาดนี่ สังเกตสังกะสีเฮือนข่อยพี่น้องแดงกึกซึกนะคะ จักมันสิปลิวไปมื้อใด หาดึงเฟืองเขาอีกเลยเด้นี่ ลงบ้านก็อยากถ้าเบิ่งคอกหมูซะก่อนพี่น้องเอ้ย ให้เพิ่นเทคอกหมูเฮ็ดหยังแล้ว เบิ่งนำเพิ่นซะก่อนจั่งว่าจักลง เพราะว่าลงไปเพื่อสิได้ขึ้นมาก็วันที่ 10 ปลายพุ้นเนาะ อันนี้ขึ้นโค้งกะพอดีแล้ว มันก็มีแต่มงมงมง ย้ายซุมน้อยหกโตออกไปไว้คอกพุ้นแล้วพี่น้องเอ้ย อันแม่ดำนี่ไข่ได้สี่หน่วยอีกแล้วจ้า เป็ดก็กำลังไข่ ส่วนแม่น่ะนะใกล้อยากออกลูกเลยล่ะ ฟักอยู่หั่นแม่ขาว ส่วนหกตัวก็ย้ายออกมาขังไว้นี่พี่น้องเอ้ย มันแหบ เป็ดใหญ่แหบแล้วเจ็บขา เจ็บแข้งเจ็บขา กดน้ำใส่กะละมัง กินก็สิสำบายแน่ แต่ว่าหนักเลยได้ 3 กิโลอยู่นะมื้อน่ะ มื้อบ่าวแก้วกับเจ๊อำมาลามา เฮ็ดสู่เพิ่นกิน 3 กิโลเลยนะคะ นี่ก็สิได้ละ 2 โลปลาย พวกนี้มันบ่ใหญ่ปานใด ปิ๊บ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  ส่วนของบ่าวน้ำน่ะ ปีกก็บ่ทันไปปง ปีกส่ำนี่แหละ ลาวขายมาแหละ เอาแขกมาเอานะ แต่ว่าเฮาก็บ่ทันอยากขายพี่น้อง อยากจ่งไว้กินนะจ๊ะ เราไม่ได้นั่น ยามเวียกยามงานเลย ช่วงไอ้หว่านข้าวเอาไว้กินตอนหว่านข้าวจ้า ไก่ก็ไข่สนั่นหวั่นไหว ซ่อนกันตะพึด แม่นี่ก็แม่สาวไข่แล้ว ซ่างก็เฮ็ดแต่คนเฮือนเอง มีแต่ซ่าง มีแต่อันลูกค้าคนในเฮือน เฮ็ดโลด คนในเฮือนก็มีแต่อยากเฮ็ดบ่ ต่างซ่อม บ่ได้ออกไปเฮ็ดทางอื่นดอก มันจั่งบ่ฮ้อน บ่เคยไปบ่ได้เด้ หึ เจลเนี่ยมันแห้งไปที่เวลา มันแห้งบ่ล่ะเจล มันสิบ่ไปรอดได้แล้ว มันแห้ง มันไปแดง มันสิได้ซื้อใหม่ อู้ แย่แล้วอยู่ซื่อๆว่า โอ้ย นี่เด้ของกูก็มันยาวออกแล้ว มีแต่อันอ้อมแอ้มคนตัวเอง นี่ก็ลำไยไปซื้อเหล็กมาเติมอีก 600 โอ้ย เฮ็ดคอกหมูนะกะ คือแม่น จ้า 40,000 บ่หลุดดอกพี่น้องเอ้ย พี่น้องนอนหมด 40,000 บ่หลุดจ้า ดีกว่าเฮือนอยู่ คอกหมู เดี๋ยวก็สิรวมค่าซ่างค่าซ่างแล้ว ค่าซ่างมีคนละพัน โอ้ เขาสิทุบถิ่ม เดี๋ยวจั่งสิให้ขุดอันนั้นให้อีก เห็นว่าก็ได้ เจ้าหยอกเลยเนาะ คนละพันไม่สิเฮ็ดแต่กูยังบ่เฮ็ด ตายแล้ว ลำไยว่าบ่เฮ็ดจักเทื่อแล้ว เคยไปหาเงินซื้อปูน เนี่ยบอกว่าสิโกนคิวเดี๋ยวนี้ อัน เอาแต่ว่าวันที่เท่าไหร่ก็โอเคดีนะ วันที่ 10 เขาสิว่าอยู่แล้ว วันที่ 10 อีกเลย หมูน้อยเดี๋ยว บ่ได้เขาขาย เขาบอก 2,000 มันน่ะ วันที่ 10 มันสิว่าอยู่นี่ บอกมันไปนั่นเลย อันนั้นสิว่าอยู่นี่แล้ว ลงนั่นนะ ไปหามาล้างหันบอก เฮาหว่านปีกายนะ วันที่เท่าไหร่ โอ้ แต่หว่านตอนกินพง แต่ว่าสิไปหว่านที่เปียก นั่นแล้วปีกาย ออกไปเรียบร้อยเลย ง่วงเขาก็เข้ามา กายนะ เฮาหว่านวันที่เท่าไหร่ เขาบอกเจ๊เขาหว่านอยู่บ่ เขาเฮ็ดอยู่บ่ปี นึกว่าถ้าเขาเอาเจ๊หว่านก่อนบอก เออ ถ้าเขาเบิ่งซะก่อน ปีนี้เขาก็ยังบ่ทันอะไร สูปูนแพง โอ้โห มันก็ค่อยขึ้นมาแต่พุ้นซะก่อน สิลงมาที่เท่าไหร่ จักยังบ่แน่ใจอยู่นี่ ก็จะถ้าเบิ่งคอก ถ้าลงบนนั้นหน่อย คือมาหาวันเขาวันนั้น โอ้ย มื้อนี้วันเท่าไหร่ วันเสาร์ จันทร์ อังคาร พุธ วันที่ 2 บอก เอ้ย ที่ 3 ที่ 3 ที่ 3 ไว้วาอี ให้มันไว เอา ถ้าสิไปขุดแมงขนูนพี่น้องเอ้ย แต่ว่าจนสวย ไปสวยๆ นี่แหละ ไปส่องเบิ่ง แต่มันสิมีบ่มีหม่องเคยขุดนะ จักสิมีหรือบ่มี เพราะว่าทางพี้มันญาติมันบ่ทันออก ก็จะไปขุดแมงขนูนนะ สิไว้ลงให้ฝากแม่นะคะ แต่ว่าสิขี่รถไปจอดไว้แถวเฮือนหนูดำนั่นแหละ ราะว่าทางบ้านตุ้ยๆ น่ะมันจนสิเบิดแล้ว ทางนี้มันยังบ่ออก ที่มันขนุนใหญ่ ออกละ หรือว่ามันเบิด ขุดเบิดตั้งแต่ปีกาย ปีกายแล้วบ่จัก ติดตามไปเบิ่งจ้าพี่น้อง ไปขุดแมงจีนูนค่ะ สิขี่รถไปนะคะ กับนางโอสองคน ขุดลงไปฝากคุณแม่ค่ะ ช่วงเช้าก็บ่ได้เฮ็ดนำช่างนะคะ เฮ็ดบ่เป็น มีแต่เบิ่งค่ะ เพราะว่ามีแต่ไปเอาเหล็กมาเติมอยู่แล้วค่ะ 600 อีก มันไม่พอ แต่ก็ฝากเป็นกำลังใจให้ด้วยนะจ้าพี่น้อง ตามคลิปหน้า ไปขุดแมงขนุนค่ะ ว่าสิได้บ่